దిల్ పసంద్ ఏ విధంగా తయారు చేసుకోవాలో ఈరోజు వీడియోలో చూద్దామండి. ఒక మిక్సింగ్ బౌల్ తీసుకొని ఒక కప్పు మైదా, చిటికెడు సాల్ట్, అదేవిధంగా పావు టీ స్పూన్ బేకింగ్ సోడా యాడ్ చేసి వేడి నెయ్యి అండి 2 టేబుల్ స్పూన్ యాడ్ చేసి ఈ విధంగా పిండికి మొత్తం పట్టేంత వరకు కలయబెట్టుకోవాలి. ఇప్పుడు కొద్దిగా వాటర్ యాడ్ చేసుకుంటూ మరీ సాఫ్ట్గా కాకుండా కొద్దిగా గట్టిగానే చపాతీ పిండిని లాగా ఇది కలయి పెట్టుకొని మూత పెట్టి పక్కన పెట్టుకోవాలి. ఇప్పుడు ఇంకొక మిక్సింగ్ బౌల్ తీసుకొని ఒక కప్పు తురిమిన కొబ్బరి, అదేవిధంగా 2 టేబుల్ స్పూన్ల జీడిపప్పులు, 2 టేబుల్ స్పూన్ల కిస్మిస్లు, 4 టేబుల్ స్పూన్ల టూటీ ఫ్రూటీస్ని యాడ్ చేసి 1 టేబుల్ స్పూన్ నెయ్యిని యాడ్ చేసి ఈ విధంగా కలయి పెట్టుకొని మూత పెట్టుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు మనం ముందుగా సిద్ధపరచుకున్న పిండిని మరి ఒకసారి ఈ విధంగా కలయి పెట్టుకొని 2 ఈక్వల్ పార్ట్గా సపరేట్ చేసుకొని చపాతీ పీట మీద ఈ విధంగా పిండి యాడ్ చేసుకుంటూ పలుచగాను స్ప్రెడ్ అయ్యేలాగా, ఎంత పలుచగా అయితే అంత పలుచగా ఈ విధంగాను మనము ఇక్కడ చేసుకోవాలండి ఈ పిండిని, చపాతీ ముద్దను. ఇప్పుడు ఈ చపాతీ మీద నెయ్యి అప్లై చేసుకొని పొడిపిండిని యాడ్ చేసి ఈ విధంగా రోల్ చేసుకుంటూ చపాతీ మొత్తాన్ని ఈ విధంగా రోల్ చేసుకోవాలి. ఈ విధంగా రౌండ్గా చుట్టి ఇలా పెట్టి లోపలికి పెట్టి మరొకసారి ట్యాప్ చేసి పొడిపిండి యాడ్ చేసుకొని మరలా చపాతీలాగా దీన్ని తయారు చేసుకోవాలి. ఇప్పుడు కొద్దిగా మందంగా చేసుకోవాలండి ఇక్కడ చపాతీ అనేది, మరీ పలుచగా చేసుకోకూడదు. ఈ విధంగా ప్రిపేర్ చేసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు మరి ఒక ముద్దను తీసుకొని ఇదే విధంగా స్ప్రెడ్ చేసి దీనికి కూడా నెయ్యి అప్లై చేసుకొని పొడిపిండి యాడ్ చేసి రోల్ చేసుకొని మరలా ముందు చేసిన విధంగానే చేసి దీన్ని కూడా చపాతీలాగా చేసుకోవాలి. ఇక్కడ మనం తీసుకున్న పిండిలోని ఒకటి పెద్ద చపాతీని ఇంకోటి చిన్న చపాతీగా చేసుకోవాలండి. పెద్ద చపాతీని ఈ విధంగా వేసుకొని మనం మిక్స్ చేసుకున్న స్టఫింగ్ని యాడ్ చేసుకొని చిన్న చపాతీని ఈ విధంగా దానిపైన పెట్టి ఈ విధంగా నొక్కుకోవాలి. ఈ చిన్న చపాతీ మీద కొద్దిగా వాటర్ యాడ్ చేసుకొని ఎక్స్ట్రా ఉన్న పిండిని ఈ విధంగా మెలిగి పెట్టుకొని అతికించుకోవాలి. ఈ విధంగా ప్రిపేర్ చేసుకున్న తర్వాత ఒక స్టీల్ ప్లేట్ తీసుకొని దానికి నెయ్యి అప్లై చేసుకొని మనం యాడ్ చేసుకున్న దిల్ పసంద్ని దీనిపైన పెట్టుకోవాలి. ఇది వేడి చేయడానికి ముందు ఒక బౌల్ తీసుకొని స్టవ్ ఆన్ చేసి దానిలోనికి శాండ్ కానీ సాల్ట్ కానీ యాడ్ చేసి మూత పెట్టి ఫ్రీ హీట్ చేసుకోవాలి. 5 మినిట్స్ ఫ్రీ హీట్ చేసిన తర్వాత మనం ప్రిపేర్ చేసుకున్న దిల్ పసంద్ని పెట్టేసి ఒక 10 నుంచి 15 నిమిషాలు సిమ్లోనే మనం ఇక్కడ సిమ్ టు మీడియంని అడ్జస్ట్ చేసుకుంటూ కుక్ చేసుకోవాలండి. ఒకవైపున మనకి కలర్ వచ్చిన తర్వాత రెండో వైపుని టర్న్ చేసుకొని మరి 10 నిమిషాలు ఈ విధంగా మనము ఉడికించుకోవాలి. అప్పుడు మనకి చాలా రుచికరమైన టేస్టీ దిల్ పసంద్ అనేది ఇక్కడ రెడీ అయిందండి. చూడండి, చాలా బాగా వచ్చిందని మీరు ట్రై చేయండి. ఎలా వచ్చిందో కామెంట్ చేయండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.